ชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปยังสถานีในเครือข่ายคลื่นสีขาวหลายๆ สถานีในช่วงเวลานี้ ตางเจียงใหม่ ตางเจียงฮาย ตางเวียงป่าเป้าเนาะ ตังเวียงป่าเป้า ตังวังเหนือ ตังแจ้ห่ม ลำปางของเฮาก็ได้รับสัญญาณในช่วงนี้ วันนี้จริงๆ แล้ววันพุธนะ จะเป๋นวันตี้อาตมาภาพอาจจะได้พักผ่อน วันนี้เป๋นเวลา เป๋นวันตี้ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีจะเข้ารายการ แต่ว่าเนื่องจากว่าวันนี้ต้านอาจ๋ารย์ติดภาระ ติดกิจตี้จะต้องปฏิบัติหน้าตี้ในฐานะผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ได้เดินตางไปตี้จังหวัดน่าน เพื่อร่วมพิธีพระราชทานเพลิงศพโยมแม่ของต้านเจ้าคุณสมภารเจ้าอาวาสวัดพระธาตุแช่แห้งนะ วัดพระธาตุแช่แห้ง จังหวัดน่าน ซึ่งโยมมารดาของหลวงป้อต้านเจ้าคุณได้เสียชีวิตไป มีก๋านพระราชทานเพลิงศพในวันนี้ ต้านอาจ๋ารย์พร้อมคณาจารย์จากวิทยาลัยสงฆ์นครลำปาง ก็ได้เดินทางไปร่วมงานพระราชทานเพลิงศพโยมมารดาของต้านอาจ๋ารย์เจ้าคุณในวันนี้ ศรัทธาญาติโยมตังหลาย เดินทางกลับมาบ่ตันเถิงเนาะ ก็ลำบากเหนื่อยในก๋านเดินทางตวย เลยได้คืนเวลาหื้ออาตมาภาพดูแลรายการแตน เมื่อช่วง 18 นาฬิกาตะกี้เนาะ ตางน้องเจเจ เซิ่งดูแลสถานีอยู่ตี้ตังต้นทางตี้วัดปากทางเจริญ ก็ได้เกาะสัญญาณ เชื่อมสัญญาณจากรายการตี้อาตมาได้จัดในช่วงบ่าย เอามาออกอากาศในช่วงเมื่อสักครู่ตี้ผ่านมา ต๋อนนี้ได้ออกอากาศรายการสดแล้วเนาะ ศรัทธา ตะกี้นั้นบ่ตันจริงๆ ก็เลยเป๋นเทปตี้ออกอากาศมาเมื่อต๋อนบ่าย แต่ว่าก็เป๋นเรื่องตี้อู้จ๋ากั๋นในวันนี้เนาะ ก็กึ๊ดว่าศรัทธาอี่ป้ออี่แม่ก็คงจะ หลายคนยังบ่ได้ฟังต๋อนบ่าย กำเตื้อมาฟังต๋อนค่ำก็คงจะโอเค ฮู้ข่าวสาร ฮู้เรื่องราวต่างๆ ตี้อาตมานำเสนอในช่วงบ่าย ช่วงค่ำยามแลงนี้ ศรัทธาญาติโยมปกติก็จะออกอากาศรายการเวลา 19 ถึง 20 นาฬิกา ตี้สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง ซึ่งก็ออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยทีมงานบริหารสถานี ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ. ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานีฝ่ายรายการ แล้วก็น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี พร้อมกับน้องดิว อนุพงษ์ ตาจินะ ก็เป๋นอีกหนึ่งตี้ร่วมบริหารดูแลสถานีของเฮา ขอบคุณผู้ที่ได้กล่าวนามเอ่ยนามไปตี้อยู่เบื้องหลังก๋านทำงาน เผยแผ่พระพุทธศาสนา รายการธรรมะตางสถานีของเฮาเนาะ ขอบคุณเป๋นอย่างยิ่ง และอนุโมทนาบุญหื้อผู้ตี้กล่าวนามมาทั้งหมด และผู้อยู่เบื้องหลังทุกคนทุกท่าน รวมถึงศรัทธาญาติโยมตี้ได้ร่วมสนับสนุนเป๋นแรงใจ๋หื้อครูบาอาจ๋ารย์พระสงฆ์นักจัดรายการ ถวายปัจจัยสนับสนุน เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตต่างๆ ของสถานี ขออนุโมทนาบุญหื้อต้านตังหลายอยู่ดีมีสุข มีจื้อเสียง มีจื้อเสียง มีเกียรติยศเนาะ เจริญก้าวหน้าในหน้าตี้ก๋านงานทุกคนทุกท่านเนาะ อ่ะ ปบปะกั๋นวันนี้วันตี้ 15 เนาะ ศรัทธา 15 กับ 16 นะ วันตี้ 15 พรุ่งนี้ 16 16 ก็คือวันตี้ศรัทธาหลายๆ คนรอเนาะ เออ เนาะ ก็ขอหื้อโชคดีกั๋นกู้คนเนาะ จะไปเถิงกับลุ่มหลงมัวเมานักนะ บางคนก็ โอ้ ศรัทธา เงินทองตี้ได้มาเอาไปทุ่มไปเทกับสิ่งเหล่านี้นะ กิ๋นจ่ายปอบ่าแหนมกิ๋นแหนมจ่าย เอามาเล่นเพื่ออยากจะรวยนะ แต่ก็บ่มีใผเนาะ ศรัทธา 100 คน ปันคน หมื่นคน แสนคน จะโชคดีเหียสักคนเท่านั้นเนาะ อ่ะ ปบปะกั๋นแล้ว บ่าคราวตี้จะปาศรัทธาญาติโยม ป้อแม่ปี้น้องหมู่เฮาเจ้าข้าตังหลายไหว้พระสวดมนต์ก่อน ก่อนตี้จักนำสารธรรมมาสนทนา มาอู้มาจ๋ากั๋น เป๋นลำดับต่อไปเนาะ กราบพระพร้อมกั๋นก่อนเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยม ไหว้พระสวดมนต์ ทำความดีเบื้องต้นเรียบร้อยแล้วนะ ลำดับต่อไปก็จักได้สนทนาอุจจาสารธรรม สิ่งอันเป๋นประโยชน์ สิ่งอันตี้จะทำหื้อเกิดศรัทธาปัสสาทะในความเลื่อมใสต่อน้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ต่อพระพุทธศาสนา ศรัทธาญาติโยม หมู่เฮาต้านเจ้าตังหลายได้เคารพนับถือนะ นับถือพระรัตนตรัย อันมีพระพุทธเจ้านะ ซึ่งได้ตรัสรู้ชอบโดยพระองค์เอง อันมีพระธรรมเจ้า ซึ่งเป๋นน้ำธรรมคำสอนตี้องค์ชินวรสัมมาสัมพุทธเจ้า ได้ไปพบไปปะไปทำปฏิบัติเปิดเผย นำมาได้ผลแล้วนำมาเปิดเผย นำมาบอกกล่าวเถิงวิธีก๋านตี้จะเข้าเถิงธรรม เข้าเถิงคุณธรรมต่างๆ ตี้จะพึงได้จะพึงมีในความเป๋นมนุษย์ ศรัทธาญาติโยม ถ้าปฏิบัติจริงต๋ามตี้พระองค์สอน เฮาก็จะได้สัมผัสกับความสุขตี้ได้จากก๋านปฏิบัติธรรม แล้วก็เฮาได้นับถือพระสงฆ์อันเป๋นอริยสงฆ์ก็ดี สมมุติสงฆ์ก็ดี อริยสงฆ์ก็คือสงฆ์สาวกของพระสัมมาสัมพุทธเจ้า ตี้ได้เดินต๋ามแนวทางตี้พระพุทธองค์ทรงสอนนะ ก็คือเดินต๋ามธรรมะตี้พระองค์ทรงสอน จ๋นได้ไปปบปะนะ เดินต๋ามลายแทง จ๋นได้ปบปะขุมทรัพย์อันประเสริฐตี้พระพุทธองค์ทรงปบก่อน นั้นก็คือพระนิพพาน หรือว่าความเป๋นพระอริยบุคคลจั๊นตั้งแต่โสดาบันเป๋นต้นไป โสดาบัน สกทาคามี อนาคามี แล้วก็พระอรหันต์ ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาได้นับถือพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะเป๋นตี้ปึ้ง แต่ว่าหลายๆ คนเนาะ นับจื้อว่าเป๋นผู้นับถือพุทธศาสนา แต่บ่เกยได้ฮู้เลยว่าพระพุทธเจ้าเปิ้นสอนหยัง เปิ้นสอนเรื่องหยังเปื้ออะหยังเนาะ ศรัทธาญาติโยม เต้าแต่กึ๊ดว่าพุทธศาสนามีแต่ก๋านหื้อตานนะ หื้อตาน ทำบุญตักบาตรนะ วันศีลวันพระไปวัดนะ แล้วก็ฟังตุ๊เจ้าเตสน์ อันเนี้ยก็คือเป๋นพระพุทธศาสนาแล้ว บางคนทำแต่ตานเต้านั้น ศรัทธาบ่มีโอกาสได้ไปปฏิบัติ บ่ได้มีโอกาสเข้าวัดเข้าวา ทำกิจกรรมอะหยังต่างๆ กับเปิ้น หนัวแต่ทำงาน แล้วก็งานในสมัยนี้ ยุคนี้สมัยนี้บ่เหมือนในสมัยก่อน อาชีพในสมัยนี้มันบ่มีวันหยุดตี้แน่นอนบางอย่างนะ ศรัทธา บางเตื้อก็มีวันหยุดนะ บางอาชีพมีวันหยุด อย่างข้าราชการก็หยุดวันเสาร์วันอาทิตย์ บ่ได้หยุดวันพระนะ ก็เลยบ่ได้ไปวัดเป๋นนำแล้ว บางคนอยู่บริษัทห้างร้านต่างๆ อันนี้ก็บ่ต้องอู้เถิงเลย จะมีวันพระวันพระก็บ่ฮู้นะ บ่มีโอกาส แล้วก็ก๋านตี้คนจะมีโอกาสได้ฟังน้ำฟังธรรม เป๋นเรื่องตี้ยาก ยากมากๆ ศรัทธาญาติโยม โอ้ ศรัทธาอาจจะว่า โอ้ ไปยากหยังอาจ๋ารย์ ในโทรศัพท์ก็มีโล โอ้ ธรรมะจะฟังแบบไหน จะฟังแบบใด บ่าเดี่ยวถามอะหยัง AI ตอบได้ ถามอะหยัง AI ตอบได้หมดนะ ช่องทางตี้จะศึกษามีเยอะแยะนะ แม้กระทั่งว่าบ่มีโทรศัพท์ เขาเจ้าก็เปิดวิทยุฟังอาจ๋ารย์พูดนี่โล อาจ๋ารย์จัดรายก๋านธรรมะนี่โล บ่ยากนะ สำหรับเฮา อี่ป้ออี่แม่ตังหลาย ซึ่งถือว่าเป๋นผู้มีบุญนะ ได้ฟังน้ำฟังธรรมทุกวัน มีก๋านได้รับฟังหลายช่องทาง ชีวิตแต่ละวันแต่ละวันนะ อยู่กับธรรมะ อยู่กับน้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า บางท่านบางคนเถิงกับได้ศึกษา ศึกษาด้วยตั๋วเองเลยนะ บางคนนี่เปิ้นมีปัญญาดี เฮียนบาลีเปื้อจะแป๋พระไตรปิฎกนะ ศรัทธาฆราวาสญาติโยมตังหลายผู้มีความฮู้ตังหลายนี่ บางข้องอาจจะบ่เถิงขั้นตี้ว่าจะต้องไปเฮียนบาลีด้วยตั๋วเอง เพราะมั่นใจ๋ว่า ตี้เปิ้นแป๋เป๋นภาษาไทยนั้น มันก็เพียงพอแล้วเนี่ย เปิ้นก็ศึกษา ตึงอ่านพระไตรปิฎกฉบับตี้เป๋นหนังสือ ตึงอ่านพระไตรปิฎกฉบับตี้เป๋นอิเล็กทรอนิกส์ ตี้เปิ้นมีอยู่ในเว็บไซต์ต่างๆ ตลอดเถิงถาม AI บ่าเดี่ยวถามเรื่องหยัง AI ตอบได้หมดเนาะ มาจากพระสูตรไหนอะหยังต่างๆ เนาะ AI ฮู้เรื่องราวดีกว่ามนุษย์ ดีกว่าคนด้วยซ้ำไป ศรัทธาญาติโยม เฮาสามารถศึกษาได้หลายช่องทาง แม้กระทั่งรายก๋านธรรมะตี้เปิ้นผลิต ตางติ๊กต็อกก็มี ตางเฟซบุ๊กไลฟ์ก็มี ตางยูทูบก็มี ช่องทางในก๋านศึกษามีเยอะมาก ตี้จะเฮียนฮู้ธรรมะแล้วนำ นำธรรมคำสอนนั้นมาปฏิบัติ จะเอาระดับไหน จะเอาระดับศีลธรรม ระดับศีลธรรม ระดับปรมัตถธรรม เอาแบบปฏิบัติได้เลย ปฏิบัติโดยตรงก็มี ตี้เปิ้นสอนก๋านปฏิบัติโดยตรง เนี่ย ศรัทธาญาติโยมมีช่องทางอยู่เยอะแยะมากมายไปหมด แต่ก๋านตี้คนจะไปสนใจ๋ติดต๋าม ไปฟัง ไปตรวจสอบ ไปศึกษาเอาความฮู้นั้น บ่ค่อยมีนะศรัทธา เพราะก็เขาก็มีสื่อสาร มีเครื่องมือสื่อสารต่างๆ อยู่ในมือเลาะ อย่างตี้อาจ๋ารย์ว่ามาแล้วนี่ เขาก็ศึกษาได้ก่ะนะ ถ้าจะศึกษามันศึกษาได้หมด เฮียนฮู้ได้หมด ศรัทธาอี่ป้ออี่แม่ตังหลาย แต่คนตี้เปิ้นเป๋นชาวพุทธบ่ค่อยใส่ใจ๋ บ่ค่อยสนใจ๋ เป๋นชาวพุทธแต่ทะเบียนบ้าน เป๋นชาวพุทธแต่ในนาม บ่ได้เป๋นชาวพุทธแบบสมัยโบราณ สมัยพระพุทธเจ้า เปิ้นเป๋นชาวพุทธโดยบ่ต้องมีทะเบียนบ้านเป๋นพุทธศาสนิกชน แต่ว่าจิตใจ๋เปิ้นเป๋นพุทธโดยแท้จริง ปฏิบัติต๋ามธรรมคำสอนของพระพุทธเจ้าอย่างแท้จริง ก็ได้มรรคผลนิพพานต๋ามแต่ปัญญา หรือว่าต๋ามแต่ปุญญาบารมีเปิ้น ศรัทธา นะ สมัยก่อนนี้เทคโนโลยีก๋านสื่อสาร ก๋านเฮียนฮู้หยังมีน้อยเนาะ มีน้อยมาก หนังสือหนังหาบ่มีจำหน่าย บ่มีขาย บ่มีปัญญาไปซื้อหนังสือมาอ่านธรรมะของพระพุทธเจ้า เท่าแต่ฟังจากครูบาอาจ๋ารย์ ตี้เปิ้นก็ฟังสืบต่อกั๋นมา เรียกว่าจากปากสู่ปากนะ จากความจ๋ำตี้เปิ้นจดจ๋ำกั๋นมา ท่องพระสูตร ท่องพระอภิธรรมนะ ท่องพระวินัยเนี่ย พอท่องได้ก็เอามาสอน เอามาบอกมากล่าว ปฏิบัติได้หันมรรคหันผลต่างๆ ก็เอาสิ่งตี้ปฏิบัตินั้นมาบอกมากล่าวมาสอนคนตี้เปิ้นต้องก๋านความฮู้นะ คนสมัยก่อนเข้าวัดวันโกนวันพระ เปิ้นเข้าไปวัดก็ฟังธรรมกั๋นแต๊ ปฏิบัติกั๋นแต๊ หื้อตานก็หื้อแต๊นะ ฮักษาศีลก็ปฏิบัติกั๋นจริงจัง ศีลนี้ฮักษาตึงอุโบสถศีลตวยนะ ศีลห้าก็ฮักษา ศีลแปดก็ฮักษา อันนี้คือสมัยก่อนตี้บ่มีทะเบียนบ้านบอกว่านายนั้นนางนี้นับถือพุทธศาสนา แต่พุทธศาสนาคำสอนของพระพุทธเจ้า พระรัตนตรัยแก้วเจ้าสามประก๋านเป๋นตี้ปึ้ง เป๋นตี้ระลึกของเปิ้นอยู่ตลอดเวลา ส่วนคนในสมัยนี้ยุคปัจจุบันยิ่ง โดยเฉพาะคนรุ่นใหม่ในประเทศไทยของเฮาตี้มีป้อเป๋นชาวพุทธนะ ป้อแม่เป๋นชาวพุทธ ลูกๆ ก็ต้องเป๋นชาวพุทธโดยป้อโดยแม่ ศรัทธา ทั้งๆ ตี้บ่ฮู้เรื่องอะหยังต่างๆ ของชาวพุทธเลย เพราะอะหยัง เพราะป้อแม่ก็บ่ได้ปาไปวัด แล้วละอ่อนก็บ่มีโอกาสจะไปวัดโดยพร้อมนะ บ่ต้องอู้เถิงปาไป อาชีพก๋านทำงานของป้อของแม่ มันก็บ่อำนวยตี้จะหื้อปาลูกไปวัด บางคนป้อแม่ทำงานข้าราชก๋านก็อย่างว่านั้น วันหยุดมันบ่ตรงกับวันพระ ศรัทธา แล้วก็ถ้ามีวันหยุดเปิ้นก็มักจะไปแอ่วไปเที่ยว บ่ได้สนใจ๋ตี้จะเข้าวัดปฏิบัติธรรม หรือว่าปาลูกปาเต้าไปปฏิบัติธรรม ก็อาจจะมีบางครอบครัวตี้ทำนะ แต่ว่าอาตมาคิดว่ามันคงจะน้อยเหลือเกิน โดยเฉพาะเด็กๆ ในยุคสมัยนี้นะ บ่ได้สนใจ๋เรื่องธรรมะเลย เขากลับเข้าใจ๋ไปว่าธรรมะนี่ คำสอนของพระพุทธเจ้าก็ดี ก๋านปฏิบัติธรรมอะหยังต่างๆ นี่เป๋นเรื่องตี้ล้าสมัย เป๋นเรื่องตี้ค่ำครึ คนเฒ่าคนแก่เท่านั้นตี้จะต้องปฏิบัติธรรมเข้าวัดเข้าวา ถือศีลกิ๋นเจนี่ คนหนุ่มก็ม่วนนั้นสันเล่าไป เขาคิดว่าเฒ่าก่อนก่อยจะเข้าวัด ก่อยจะศึกษาธรรมะ นี่คือความเข้าใจ๋ของคนทั่วไป และศรัทธาอี่ป้ออี่แม่ตังหลาย บอกว่าเฮาลองกึ๊ดผ่อ คนตี้มีความทุกข์มีแต่วัยของเฮาก่อ วัยคนเฒ่าคนแก่นี้หรือ หรือว่าทุกวัยมีความทุกข์ในจิตในใจ๋เหมือนกั๋นเนาะ ทุกวัย แม้กระทั่งวัยละอ่อนตอนแตนนี่ วัยละอ่อน วัยทำงาน วัยหนุ่ม วัยสาว วัยรุ่น วัยหนุ่ม วัยสาว วัยป้อบ้านแม่บ้าน ตลอดเถิงวัยตี้เฒ่าชะแลแก่ชราอย่างหมู่เฮาเจ้าข้าตังหลายนี้ ต้องล้วนแล้วแต่ต้องเผชิญกับความทุกข์ยากในก๋านดำเนินชีวิตทุกๆ วันอยู่แล้ว เมื่อเฮามีความทุกข์ ถ้าเฮามียานะ ก็คือถ้าเฮามีความฮู้เหมือนกับเฮาเป๋นไข้ เป๋นไข้เจ็บเป๋นเย็นอุ่น เพราะไข้เรื่องนั้น เพราะไข้เรื่องนี้ เจ็บหูเจ็บต๋านะ เป๋นไข้หวัดกานะ มีบาดมีแผลกา ถ้าเฮามียาตี้ฮักษาโรคนั้นๆ ได้ เฮาฮู้จักตั๋วยา เวลาเจ็บเป๋นขึ้นมาปุ๊บ เออ เฮาก็เอายานั้นมาฮักษานะ มาฮักษาตั๋วเฮา เช่นเดียวกั๋น ศรัทธาญาติโยม โรคตี้เกิดขึ้นในจิตในใจ๋ของเฮา ความตุ๊กข์ ความเจ็บปวดตี้เกิดขึ้นในจิตในใจ๋ จากความตุ๊กข์ต่างๆ จากกิเลสตัณหาต่างๆ ตี้มันเกิดขึ้นกับเฮา อย่างเช่น ถ้าเป๋นวัยรุ่นเนี่ย ศรัทธา เออ มันยิ่งตุ๊กข์กว่าเฮานะ ยิ่งมีความฮัก แล้วก็ผิดหวังกาอะหยังกาเนี่ย เขาก็จะมีความตุ๊กข์เป๋นธรรมดา ความตุ๊กข์ตี้เกิดกับเขานี่เป๋นความตุ๊กข์ตี้นักหนาสาหัสเหมือนกั๋น ถ้าเขาบ่มียาตี้จะแก้ไขทุกข์นั้น ทุกข์ตี้เกิดขึ้นในตั๋วเขานั้น ศรัทธา เขาก็จมจมกับความทุกข์นั้น มีความทุกข์อย่างแสนสาหัส บางคนถอนพิษแห่งความทุกข์นั้น หรือว่าถอนลูกศรแห่งความทุกข์นั้นบ่ได้เลย เพราะบ่มีวิธีก๋านตี้จะถอน แล้วก็บ่ฮู้ว่าคำสอนตางพระพุทธศาสนามีตี้สอนหื้อคนนั้นถอนลูกศรคือความทุกข์ตี้เกิดขึ้นในจิตในใจ๋ได้นะ ด้วยศีล สมาธิ ปัญญา โดยหลักก๋านตางพระพุทธศาสนา โดยหลักก๋านของกฎอิทัปปัจจยตาต่างๆ หรือว่ากฎของไตรลักษณ์ กฎของอนิจจลักษณะ อนิจจัง ทุกขัง อนัตตา ความทุกข์ต่างๆ ตี้เกิดขึ้นล้วนมีตี้มา บ่ว่าเป๋นทุกข์อะหยังอะ ศรัทธา มันมีตี้มาตี้ไป อย่างเช่น ก๋านตี้เฮาจะเจ็บป่วยนะ เจ็บแข้งเจ็บขามันก็มีสาเหตุเนาะ เออ โดนเป๋นบาดแผลนะ ไปต้องสะดุด ไปต่าว ไปโดนของมีคมบาด หรือว่ารถนะ รถราไปต่าว ไปแฉลบนะ เกิดมีบาดมีแผลขึ้นมา สิ่งเหล่านี้ก็จะเกิดขึ้นจากก๋านตี้เฮาได้กระทำลงไป เมื่อเฮาฮู้ต้นเหตุ ต้นสายปลายเหตุตี้มันเกิดโรคภัยไข้เจ็บตางก๋าย เฮาก็มียาตี้ฮักษาโรคภัยไข้เจ็บตางก๋ายนะ บาดแผลตี้ถ้าเป๋นบาดแผลสดนะ ถ้ามันเป๋นแผลหนัก เปิ้นก็มีก๋านล้างแผล มีก๋านเย็บแผล แล้วก็กิ๋นยาแก้อักเสบต่างๆ บ่เมินนานแผลนั้นก็หาย ถ้าฮักษาถูกตางถูกวิธี ฮักษาด้วยตั๋วเองก็ได้ หรือว่าจะไปหาหมอตี้เปิ้นเชี่ยวชาญก็ได้ ในทำนองเดียวกั๋น ความตุ๊กข์ตี้เกิดขึ้นในจิตในใจ๋ของคนเฮาตังหลายนั้น มันก็มีตางออก มันก็มีตางแก้ไขเช่นเดียวกั๋น ศรัทธา เฮาสามารถแก้ไขความทุกข์ตี้เกิดขึ้นในจิตในใจ๋ของเฮาได้ ถ้าเฮามีหลักก๋าน หลักก๋านตี้พระพุทธองค์ทรงสอน เริ่มตั้งแต่หลักก๋านแรกๆ นะ หลักก๋านของก๋านตี้เฮาจะต้องสำรวมก๋ายวาจาใจ๋ ทำไมจะต้องสำรวมก๋ายวาจาใจ๋ ปกติก๋ายวาจาใจ๋ ถ้าเฮาบ่สำรวมแล้ว มันมีโอกาสตี้จะปาเฮาไปทำสิ่งตี้บ่ดี ก๋ายของเฮา ถ้าเฮาบ่สำรวมก๋าย ถ้าบ่มีธรรมะ บ่มีความเมตต๋าอยู่ในก๋ำกับก๋าย เฮาอาจจะไปรังแก อาจจะไปเบียดเบียนคนอื่น เบียดเบียนสัตว์อื่น เบียดเบียนชีวิตของผู้อื่นก็ได้ ศรัทธาญาติโยม แต่ถ้าหากเฮาระมัดระวังก๋าย เฮากึ๊ดว่า โอ้ เฮาเองบ่ชอบความรุนแรง คนอื่นมาทำหื้อเฮาเจ็บปวด เฮาก็บ่ชอบ แม้กระทั่งจะมีคนมาฆ่าเฮา เฮาก็กั๋ว เฮาบ่อยากต๋าย เฮาบ่อยากหื้อใผมารังแกเฮา เช่นเดียวกั๋น คนอื่นก็เหมือนกั๋น บ่มีใผสักคนตี้ต้องก๋านความเจ็บปวด ต้องก๋านถูกรังแก ต้องก๋านถูกกลั่นแกล้ง ต้องก๋านถูกเอาเปรียบ ทุกคนปรารถนาสันติภาพ ปรารถนาความสุข ปรารถนาคนตี้เข้าอกเข้าใจ๋นะ ศรัทธา เฮาเหมือน เฮาเป๋นอย่างนี้ คนอื่นก็เป๋นเหมือนเฮา เพราะฉะนั้นถ้าหากเฮาไปเบียดเบียนคนอื่น โดยก๋ายก็ดี โดยวาจาก็ดี โดยใจ๋ก็ดี ศรัทธาญาติโยม คนอื่นก็เดือดร้อน แม้แต่ตั๋วเฮาเองก็เดือดร้อนนะ คนผิดศีลนี่ ศรัทธาญาติโยม บ่ว่าข้อใดอะ ศรัทธาลองกึ๊ดผ่อ เฮาผิดศีลแล้ว เฮามีความสุขก่อ บ่มีเนาะ ผิดศีลนี่ ไปบุกไปตี๋เปิ้นนะ ด้วยความโกรธความเกลียด หรือด้วยอะหยังก็แล้วแต่ บ่ปอใจ๋อะหยังก็แล้วแต่ ถ้าโดนตอบโต้มากา หรือว่าบ่โดนก็แล้วแต่ แต่สุดท้ายถ้าสมมุติไปตบไปตี๋เปิ้น ไปฆ่าไปฟันเปิ้น สุดท้ายเฮาอย่างใด ติดคุกติดตาราง ศรัทธา ติดคุกติดตารางภายนอกยังบ่เต้าหื้อ ยังบ่เต้าใด ยังบ่เจ็บปวดเต้าใด แต่ติดคุกติดตารางตางจิตใจ๋นี้มันเจ็บปวด บางคนศรัทธาลุแก่อำนาจแห่งโทสะเนาะ กิ๋นเหล้าเมายา อู้กั๋นผิดหูกั๋น เถียงกั๋นเรื่องกั๋น มันลุกมาบุกกั๋น ฆ่ากั๋น แตงกั๋น เผื่อฮู้ตั๋วมาแหมกำ โอ้ เปื้อนต๋ายแล้วนะ เถียงกั๋นด้วยเรื่องบ่เป๋นเรื่อง เถิงแก่ความต๋าย สุดท้ายเป๋นใดนะ ตั๋วเองก็ถูกจับนะ เข้าคุกเข้าคอกเข้าตาราง ฮับโต้ษทัณฑ์ในคุกในคอกในตาราง แล้วฮับโต้ษทัณฑ์ตางก๋ายนี้ มันยังฮู้วันหมด แต่โต้ษทัณฑ์ตางใจ๋ ตี้ได้กระทำลงไป เฮาก็ตุ๊กใจ๋ทุกวัน ฆ่าชีวิตเปิ้น พรากชีวิตเปิ้น ยิ่งฮู้ว่าครอบครัวเปิ้นลำบาก โอ้ คนนี้เป๋นตี้เปิ้งของป้อของแม่ เป๋นคนตี้เลี้ยงดูป้อแม่ เอ้า เฮาได้ไปฆ่าเปิ้นเหียแล้ว ป้อแม่เขาลำบาก ครอบครัวเขาลำบาก ลูกเต้าเขาลำบาก บ่มีหยังจะกิ๋น เพราะว่าคนตี้หาเงินเลี้ยงครอบครัวนั้นได้ถูกเฮาทำลายฆ่าไปเหียแล้วอะ แล้วเฮาติดคุกอยู่ตึงก๋ายตวย ติดคุกตางใจ๋ตวย เอาความสุขตี้ไหนมาในแต่ละวัน ศรัทธาญาติโยม นึกขึ้นเมื่อใดก็โต้ษตั๋วเก่า เสียใจ๋ตี้ได้กระทำลงไป แต่เสียใจ๋ไปก็เยียะหยังบ่ได้ เพราะฉะนั้นพระองค์จึงสอนหื้อว่าอกุศลกรรมตังหลาย สิ่งบ่ดีตังหลาย ความผิดตังหลาย อกุศลกรรมตังหลายนั้น อย่าส่องเสพ หรือว่าอย่ากระทำ อย่าไปทำ ถ้าเฮาทำความตุ๊กข์กับสิ่งหมู่นี้นะ ศรัทธา ถ้าเฮาทำบาปทำกรรมเหล่านี้ บาปกรรมนั้นมันติดต๋ามเฮาเหมือนกับเงาตี้ตวยเฮาไปอะ นะ เฮาไปตี้ไหนเงามันก็ตวย จะมีไฟก็บ่มีไฟ จะมืดจะค่ำหยังก็จ้าง ก็แล้วแต่เต๊อะศรัทธา ทุกคนมีเงา เงาของตั๋วเฮาเนี่ยนะ มันจะทอดไปทิศใดก็แล้วแต่ มันจะติดต๋ามตั๋วเฮาไป เฮาอยู่ตี้ไหน เฮาต้องมีเงาของตั๋วเฮาอยู่นะ บุญบาปก็เช่นเดียวกั๋น ถ้าเฮาทำบาปไปแล้ว ถ้าเฮาบ่สำรวมก๋าย วาจ๋า ใจ๋ เผลอได้ทำบาปพลาดพลั้งไป ตางก๋ายก็ดี ตางวาจ๋าก็ดี ตางใจ๋ก็ดี วิบากกรรมก๋านกระทำนั้นจะติดต๋ามตั๋วเฮาไป บ่ฮู้จักจบ บ่ฮู้จักสิ้น พระองค์จึงได้สอนห้ามข้อนี้นะ โอวาทปาติโมกข์นะ ละกำดำทำกำขาว ยังจิตใจ๋หื้อสะอาดบริสุทธิ์นะ เรียกว่าอกุศลกรรมตังหลาย อกุศลกรรมบถ 10 ประก๋านนั้น ต้องหลีกเว้นหื้อได้นะศรัทธา ซึ่งอกุศลกรรมตังหลาย ถ้าจะรวมลงมาเนาะ ก็คงจะมาตี้ศีลนี้นะ ศีลนี้เป๋นตี้รวมลงของกุศลกรรมตังหลาย กุศลกรรมบถ 10 ประก๋านนั้นศรัทธา ตาน ศีล ก๋านศีลภาวนานะ ก๋านเป๋นผู้อ่อนน้อมถ่อมตน ขวนขวายในบุญกุศล สนทนาธรรม ฟังธรรมเป๋นประจ๋ำ เป๋นผู้มีความหันตรง 10 ประก๋านเหล่านี้นั้นเป๋นตางทำหื้อเกิดกุศล เฮาละตางตี้มันเป๋นอกุศล มาสู่ตางตี้เป๋นกุศล ยกจิตยกใจ๋สู่ก๋านปฏิบัติภาวนา ปฏิบัติภาวนา พิจารณาความเป๋นไปของชีวิตนะ พิจารณาเถิงศีลตี้เฮาได้ฮักษาอยู่ หลายๆ คนตี้เปิ้นมีศีลบริสุทธิ์เนี่ย ศรัทธา เปิ้นมีความสุขทุกวัน โอ้ วันนี้นึกเถิงศีลของตั๋วเก่า โอ้ บ่ได้ฆ่าสัตว์ตัดชีวิต บ่ได้ตัดช่องย่องเบาใผ บ่ได้ผิดลูกผิดเมียใผ มีใจ๋จิตใจ๋ตี้บริสุทธิ์ มีแต่เมตต๋า บ่ได้อู้โกหกมดเท็จ หลอกลวงใผ สุดท้ายบ่ได้ดื่มสุราเมรัยเครื่องดองของเมาต่างๆ นึกเถิงศีลเหล่านี้ก็มีความสุขศรัทธา หลับลงไปก็มีความสุข ตื่นขึ้นมาก็มีความสุข นี่ถ้าเฮาเป๋นชาวพุทธนะ เป๋นชาวพุทธตี้แท้จริงเนี่ย ตานศีลภาวนาอยู่ในใจ๋ อยู่ในกิจวัตรประจ๋ำวันของเฮาตลอดนะ มันก็จะหาความตุ๊กข์ยาก ความตุ๊กข์ก็จะมาเบียดเบียนเฮาได้ยากขึ้น เฮามี เกราะป้องกั๋นตั๋ว คือตาน ศีล ภาวนา อยู่ในต๋นในตั๋วของเฮาแล้วเนาะ ขณะนี้สถานก๋ารณ์ก๋านสู้รบบนฟ้าเนาะ ก่ำลังกระหึ่มนะ ตะกี้ โอ้ ฟ้าแมบเป๋นหิมนี่ล้ำไป ศรัทธา เข้าต๋าผุกได้หลบก่อนนะ บ้านศรัทธาฝนตกก่อนเนาะ วันนี้มาทำธุระตี้บ้านเกิดเนาะ มาตี้เมืองปาน ศรัทธาญาติโยม ขณะนี้ก็จัดรายก๋านอยู่ตี้เมืองปานเนาะ ฟ้าฮ้องฟ้าคาง อะลึ่งตึ้งตั้งเหมือนกั๋น สงสัยจะตกหนักอยู่ หลายตี้หลายแห่งเนาะ ฝนตกอยู่ ตางเจียงใหม่เนาะ เปิ้นก็แจ้งมาตางเจียงใหม่ เจียงใหม่ ตางเจียงฮายนะ ตางลำปาง หลายตี้หลายแห่ง เปิ้นว่า โอ้ ฝนตกหนักขนาดวันนี้เนี่ย ตางแม่ริม ตางแม่แตงนะ ตะกี้น้องสาวตี้แม่แตงก็โทรแจ้งมา โยมน้องพนิตรา พรหมมินทร์ ตี้จะไปเป๋นเจ้าภาพกฐินตวยอาตมาภาพตี้วัดแม่มอกหลวง บ้านแม่มอกก๋าง ตำบลแม่มอก อำเภอเถิน ในวันตี้ 18 นะ เปิ้นก็แจ้งมาว่า อู้ ตี้แม่แตงมีฝนตกหนักขนาดตุ๊ปี้ แล้วก็เปิ้นก็แจ้งอีกเรื่องนึ่ง ก็คือวันตี้ 23 เนาะ เดือนตุลานี้นะ ก็จะมี 23 เดือนตุลานี้ตี้วัดอินทขิลจะมีกฐินนะ ศรัทธา ทีแรกก็ว่า เอ๊ะ จะเซาะกฐินไปจ้วยตี้วัดอินทขิล ซึ่งเปิ้นบอกว่า ปี๋ก่อนต้านอาจ๋ารย์สมชาติได้ไปอู้ตี้ในวิหารเปิ้น จะมีคุณโยมคนนึ่งไปเป๋นเจ้าภาพ แต่โยมคนนั้นเนาะ ก็ติดต่อเปิ้นบ่ได้ เปิ้นก็เงียบไปเลย คงเศรษฐกิจกาอะหยังกาต่างๆ นั้นมีปัญหา เพราะปี๋ก่อนอาตมานำกฐินไปถวาย เปิ้นก็ไปตวยนะ ปี๋นี้ก็เลยว่า เออ ถ้าบ่มีแต๊ก็จะเอากฐินโจรเนาะ กฐินโจรไปจ้วยเปิ้นวันตี้ 5 เดือนพฤศจิกา แต่ปรากฏว่าสอบถามกั๋นไปมาตะกี้ก็ปรากฏว่ามีกฐิน เปิ้นจะไปทอดในวันตี้ 20 กฐินเปิ้นจะไปทอดในวันตี้ 23 เนาะ 23 เดือนตุลานี้ วันปิยมหาราช ซึ่งอาตมาก็คงบ่ได้ไปแหมเมาะนะ โยมน้อง เนื่องจากว่าวันตี้ 23 ได้นัดหมายจะไปตี้วัดบ้านกิ่วเรียบร้อยแล้วเนาะ เนี่ย ศรัทธาญาติโยม ถ้าเฮาเป๋นชาวพุทธตี้แท้จริง ตาน ศีล ภาวนา สิ่งเหล่านี้เฮาจะต้องเฮียนฮู้ แล้วก็จะต้องปฏิบัติเพื่อจะเพิ่มสร้างก๋องบุญก๋องกุศล สร้างปุญญาบารมีหื้อเกิดขึ้นในต๋นในตั๋วของเฮาเนาะ อันว่าตานนั้นนะ ตานนั้นก็เป๋นเรื่องตี้มันจะขจัดความหันแก่ตั๋ว ความตระหนี่ถี่เหนี่ยว ซึ่งโดยปกติมันก็เกิดขึ้นกับทุกคน ถ้าเฮาได้ขจัดความตระหนี่ถี่เหนี่ยวโดยก๋านหื้อตานได้นะ ศรัทธา จิตใจ๋ของเฮามันก็จะอ่อนลงนะ ปกติอาจจะเป๋นคนจิตใจ๋แข็งกระด้าง จิตใจ๋ตี้บ่มีเมตต๋า พอเฮาได้หื้อศีลหื้อตานทำบุญบ่อยๆ เข้านะ ความอ่อนโยนมันก็เข้ามาสู่จิตสู่ใจ๋ของเฮาง่ายขึ้น อันนี้เป๋นเหตุผลตี้เปิ้นถึงได้สอนหื้อเฮาฮู้จักในก๋านหื้อนะ โดยเฉพาะก๋านหื้อตาน ก๋านหื้อตานนี้มันลดทิฐิมานะความหันแก่ตั๋วต่างๆ ลงไปได้ ถ้าเฮาตระหนักว่า โอ้ เฮายังมีความหันแก่ตั๋วสูงนะ ก็จะต้องหื้อตานนักขึ้น โดยเฉพาะตานตี้ทำได้ยากตี้สุดก็คือตานตี้ต๋ามก๋าลต๋ามเวลาเนี่ย ศรัทธา กฐินทานนี่บ่ได้ทำตลอดปี๋ได้ ทำได้แค่ในช่วงตี้เป๋นช่วงตี้มีพุทธานุญาต อนุญาตหื้อมีก๋านทอดกฐินได้ ก็คือช่วงตั้งแต่แฮม 1 ค่ำเดือนเกี๋ยงไปจ๋นเถิงขึ้น 15 ค่ำเดือนยี่นะ ศรัทธา 1 เดือนเท่านั้นในก๋านตี้เฮาจะทำบุญกฐินทานได้ ถ้านอกจากนั้นก็เป๋นผ้าป่า เป๋นก๋านทำบุญอย่างอื่นไปเนาะ สังฆทานอย่างอื่นไป กฐินทานนี้เป๋นทานตี้ต้องถวายแก่สงฆ์เนี่ย บ่ใจ้จ๋ำเพาะเจาะจงแก่ภิกษุรูปใดรูปนึ่ง เป๋นสังฆทาน ศรัทธา แล้วก็วัดวาอารามต่างๆ นั้นจะฮับกฐินได้ครั้งเดียว คณะเดียวเท่านั้น จะฮับสองสามคณะ เดี๋ยววันฮับกฐินได้ 30-40 ก๋องบ่ได้ ต้องก๋องเดียวเท่านั้น คนตี้จะฮับผ้ากฐินได้ก็มีคนเดียวเท่านั้น แล้วก็จะต้องอยู่จ๋ำพรรษาครบไตรมาส 3 เดือนตวย บ่มีพรรษาขาด พรรษาหลุดพรรษาขาดบ่ได้ ต้องอยู่จ๋ำพรรษาครบ 3 เดือน ถึงจะได้เป๋นผู้ครองผ้ากฐิน อันเนี้ย เวลาเฮาทำบุญกฐิน หื้อตานโดยก๋านกฐินทานนี้ จึงเป๋นบุญตี้เปิ้นนิยมทำกั๋น เพราะเป๋นบุญใหญ่ เป๋นบุญตี้มันได้อานิสงส์แรงศรัทธา อานิสงส์ตี้จะได้นั้น ทำหื้อคนตี้ทำบุญกฐินนั้น เป๋นผู้ตี้มั่งคั่ง เป๋นผู้ตี้มีทรัพย์มาก เป๋นผู้ตี้มีทรัพย์มาก เป๋นผู้ตี้มีบริวารมาก เป๋นผู้ตี้มีผิวพรรณวรรณะสวยงาม เป๋นผู้ตี้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะศรัทธา บ่มีโรคภัยไข้เจ็บมาเบียดเบียน อันนี้ก็คืออานิสงส์ของก๋านตี้เป๋นเฮาได้ทำกฐินทานเนาะ ศรัทธาญาติโยมหลายท่าน เลยมีความคิดมีความตั้งใจ๋ว่าในชาตินึ่งนะ เกิดมาชาตินี้ขอหื้อมีสักครั้งเต๊อะ ตี้ได้เป๋นเจ้าภาพกฐิน ได้อุ้มผ้าไตรกฐินไปทอดถวายในตี้ต่างๆ กราบไหว้สาเจ้าต้านอาจ๋ารย์ สาธุ ฝนตกกาเจ้าโยมแม่ ยังเย็บผ้าอยู่เจ้า สาธุ ฝนตกแม่นหนักขนาด ได้ยินเสียงอยู่เนาะ ฝนตกหนักมากลึ่งๆ อ้าว ศรัทธาญาติโยมเนาะ ก็หน้ากฐินนี้ก็มีกฐินหลายตี้หลายแห่งเนาะ โยมแม่อมรวรรณ เล้ากุล ปี๋ก่อนได้นำกฐินพร้อมกับลูกบ่าวมาทอดถวายตี้วัดบรรพตสถิต ปี๋นี้ได้นำกฐินไปทอดถวายตี้อำเภอวังชิ้น วัดตี้อดีตตุ๊ลุงเนาะ หลวงปู่ ตี้เป๋นญาติของโยมแม่ เปิ้นเป๋นสมภารเจ้าอาวาสอยู่ ปี๋นี้จะได้นำกฐินไปทอดถวายในวัดแห่งนั้น แล้วก็นิมนต์อาตมาภาพได้ไปร่วมบุญตวยเนาะ นิมนต์ไปเตสน์ตวยเนาะ ก็จะไปตวย โยมแม่ก็จะคงจะไปสักสองสามตู้เนาะ ใผจะไปตวยกั๋น วันตี้ 26 เนาะ ตี้วังชิ้น โยมแม่อมรวรรณ เล้ากุล วันตี้ 26 วันอาทิตย์ตี้ 26 ไปตวยกั๋นได้เนาะ ตี้อำเภอวังชิ้น บ่ไก๋ศรัทธา ออกจากแม่ทะไปเถิงแยกแม่แขม แล้วก็เลี้ยวขวาไปวังชิ้นเนาะ วัดก็หาง่ายอยู่ บ่ไก๋เนาะ ติดตางสบปราบนี่เหมือนกั๋นนะ มาตางสบปราบ ออกตางสบปราบนี่ก็ง่าย ก็ใก้อยู่นะ เอา ศรัทธาญาติโยมใผจะไปตวยกั๋น ไปวังชิ้น ก็จะปาแอ่วนะ ขาไป ไปตางอำเภอลอง ไปตางแม่แขม แล้วก็เข้าวังชิ้น ขากลับจะออกมาตางสบปราบนี่ ใผจะไปตวยบอกกั๋นเนาะ ไปตวยก็ไปสักสองสามตู้ ไปเป๋นก๋ำลังใจ๋หื้อโยมแม่ วันตี้ 26 ศรัทธา วันตี้ 18 นี่วัดแม่มอกหลวงเนาะ บ้านแม่มอกกลางตี้เถินเนาะ ไปตวยกั๋น วันตี้ 18 19 นี้จะไปพุทธศรีคีรี 18 นี้วัดปากตางเจริญก็มีเนาะศรัทธา วัดของท่านอาจ๋ารย์ใหญ่พระครูพิวัฒนวิกรม วัดปากตางเจริญวันตี้ 18 แล้วก็วัดของหลวงป้อท่านพระครูสาธุกิจจานันท์ ตุ๊ลุงยองเนาะ วัดพระธาตุดอยน้อย วันตี้ 19 ซึ่งก็ตรงกั๋นกับวัดพุทธศรีคีรีของท่านอาจ๋ารย์วรรณชัยก็ 19 อาตมาจะไปบนดอยเนาะ เพราะเปิ้นนิมนต์ไปจ้วยตี้บนดอย ตุ๊ลุงยองก็บ่ได้ไป ท่านอาจ๋ารย์พระครูอภิวัฒน์ก็บ่ได้ไป ก็คงจะเป๋นอาตมาภาพฉายเดี่ยวเนาะ ไปจ้วยท่านอาจ๋ารย์ตี้บนดอย ไปเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ตี้บนดอย พุทธศรีคีรีศรัทธา แล้วก็หลังจากนั้นมาวันตี้ 21 เนาะ ตี้วัดบันลุกเนาะ วันตี้ 21 วัดบันลุก วันตี้ 23 วัดบันกิ่ว วัดบันห้วยแหน ตี้แจ้ห่มของท่านดานุพล มุนิวังโส อาตมาก็จะไปเป๋น นำศรัทธาไปทอดถวายกฐินหื้อเปิ้น แล้ววันตี้ 25 นะ ไปร่วมกับของแม่บัวเงินตี้วัดทุ่งตอนนะ วัดทุ่งตอน อำเภอแม่ทะ วันตี้ 26 ไปของแม่อมรวรรณ เล้ากุล วันตี้ 27 ของหลวงปู่พระครูปฏิภาณธรรมทิน ม่อนจอมพอ 27 28 29 อยู่ตี้จอมพอ ก็จะหาเวลาไปร่วมงานของโยมแม่ตุมมา แสนอินทร์คำ ตี้วัดวังพร้าวเนาะ ในวันตี้ 29 ตวยเนาะ แต่คงจะไป 28 ศรัทธา เอาละ ปันเวลาศรัทธาญาติโยมโทรเข้ามา เอ้า ตี้ไหนฝนตกโทรมาแจ้งข่าวจินเน่อ ตี้เมืองปานต๋อนนี้ฝนตกฟ้าฮั่วนักหนาเนาะ ลงมาลึ่มๆ ศรัทธาถ้าจะได้ยินเสียงฝนไปตวย ยินเสียงอาตมาไปตวยซั่วๆ เนาะ อดเอาเน่อ แหมบ่กี่นาทีก็จบแล้ว อดฟังเอา 0808844173 เน่อ ตี้บอกบุญหื้อเจ้า 0808844173 เจริญปอนแม่ เจ้าแม่ได้ยินก่อ ได้ยินแม่ แม่อู้ไปแล้วเจ้า เจ้า ฝนตกหนักแม่ เจ้า สาธุเจ้าแม่ สาธุค่ะ เจริญพร โอ้ แฟนพันธุ์แท้มาแล้ว ฝนตกขนาด เออล่ะ ได้ยินเสียงอยู่ก้า ได้ยินเสียงอยู่ อ๋อ ได้ยินอยู่เนาะ ฟังได้อยู่เนาะ โอเค โอเค ฟังฝนไปตวยเนาะ โอ้ สาธุ สาธุจ้า สาธุ ขอบคุณหลายๆ จ้า เจริญพร แม่บุญเกียรติ เจริญพรแม่ ได้ยินก่อ ได้ยินเจ้า โอเค เออ นักขนาดนี้แม่ เสียงลึ่งๆ เลยอะ โอ้ ได้ยินชั่ว ชั่ว เจ้า เจ้าแม่ 27 แม่ เจ้า มีโอกาสไปด้วยกั๋นเนาะ เจ้า เจ้า เจริญพร แม่นวลยอดคำปาน เจ้าแม่ ตกหนักแม่ ลายดอยอยู่เนี่ย ลายดอยแม่เนี่ย ของอีแม่ตกก่อ เออ ตก โอ้ ต้า ต้า เออ ดีบ่ดีจะ ฝนจะน้ำจะท่วมช่วงนี้เนาะ เออ เจ้า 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 ใจ้นั่นแน่ โอ้ มาแต่บ่าว่านี่ สาธุเน่อแม่เน่อ เจริญพรยายพร เจ้าแม่ เออ นั่นแหละ นั่นแหละ เนี่ย ฝนตกอะ ฝนตกหนักเน่อ เจ้า เจ้า เอ้า ยายพร เจริญพรแม่อุ๊ยบุญ เสียงดังเนาะ จ้า จ้า ได้ยินชัดอยู่ก้า เออ ได้ยินเนาะ ได้ยินอยู่เนาะ เจ้า เจ้า สาธุแม่ แม่อุ๊ยบุญสว่างวัน เจริญปอนแม่สมบูรณ์ ตกขนาด ตกขนาดแม่ เออ อยู่บนเส้นท่วมแม่ เจ้า เจ้า สาธุเน่อแม่ สาธุ สาธุ เจริญพร อ้าว แม่พัด แม่พัด ชัยเมืองชื่น เออ ตกแต่ตกว่าหลายยกแล้วนี่ เออ ปู๊นบ่ตกละ ตกหนักขนาดนี้แม่ ปะแม่หวินพ่องก่อ เออ สบายดีก้า สบายดี เป๋นหยัง เออ วางนี้บ่โทรหากั๋นเลย ไก๋กั๋น ใจ้ โทรเนาะ มันบ่ติด พระอาจ๋ารย์ กะ โทรแล้วมันบ่ติด อ๋อ ล่ะ เออ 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 ติดสองเที่ยว ติด อ๋อ เจ้า อี่แม่ บ้านอี่แม่มีกฐินใด อ๋อ วันตี้ 2 เนาะ เออ เอ้า เจริญปอน หา วัดเฮา 31 บรรพต 31 แม่ บรรพตสถิต 31 เน่อ มาเน่อ เจ้า เจ้านะ เจ้าแล้วนะ อันนี้ จบประชุมอะ อ้าว ประชุมอะไร เออ อ๋อ มันจะล้างเนี่ย มันก็มาของตัวนี่ เออ เอา สาธุเน่อ สาธุ สาธุ เจ้า เจ้า เอ้า ศรัทธาญาติโยม โอ้ ฝนก็ตกหนักแก่ล้ำไปเนาะ เอาละบ่ ปี้น้องเวียงป่าเป้าได้ยินก่านี่ เวียงป่าเป้า วันตี้ เวียงป่าเป้าวังเหนือ มีใผโทรมา โฮ้ย เออ เวียงป่าเป้าวังเหนือ บ่แน่ใจ๋เน่อ เออ บ่าล่าง บ่าล่างอัน ตางเจียงใหม่เปิ้น อันตางคลื่นสีขาวเปิ้นบ่ได้เกาะสัญญาณสดหื้อละก้านี่ เนาะ แม่พวงทอง มหาวงศ์ บวกค้าง เอ้า แม่พวงทอง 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 มหาวงศ์ บวกค้าง พยายามติดต่อมา บันทึกเบอร์ คัดลอกเบอร์ โทรออก อ้าว แม่พวงทอง มหาวงศ์ เจริญพรแม่ แม่ เจ้า ไหว้สาเจ้า พระอาจารย์ เจ้าแม่ บวกค้าง เออ บวกค้างมีบ่ได้กฐินน่ะ มันมีวันตี้ 19 เจ้า โอ้ ตรงกั๋นเหียแน่ บ่ได้ไปหาแล้วก้า เจ้า วันตี้ 19 แล้วก็อันยายไม้ได้ไปต่อจุลกฐิน วันตี้ 1 พฤศจิกาเนาะ ตี้ไหนฮะแม่ ตี้อุปคุตเจียงใหม่เจ้า อ๋อ อุปคุตกา วัดอุปคุตกา วัดอุปคุตเจียงใหม่ แล้วก็วันตี้ 11 ที่ไป 12 ที่ 3 แล้วนี่ก็ไปวัดสิงห์ฮี วัดอันต้นงิ้วดอยสะเก็ด โอ้ เจ้า ถ้าจะม่วนเนาะ ม่วนเนี่ย เจ้า เออ บ่ได้ไปแอ่วหาแม่แล้ว กฐินเปิ้นก้าหื้อ แล้ว วันตี้ 19 เนี่ย กฐินสามัคคีแห่งเจ้าแล้ว โอ้ เจ้า 19 ตรงกั๋นเหีย เฮาไปดอยอันพุทธศรีคีรีอี้แม่ อ๋อ เจ้า เจ้า บุญฮักษาแม่เขาเน่อ เจ้า ขอบคุณเจ้า อยู่ดีมีสุข ปี้น้องบ้านบวกค้างเป๋นก๋ำลังใจ๋กั๋น เจริญพร แม่ติ๊บ แม่ติ๊บ บ่ได้ บ่ได้ วันแลงศรีปีดา วันแลงนี่ นี่แหละ บ่กี่วันเนี่ยเจ้า บ่กี่วันนี่เนาะ วันใดหมู่ วันตี้หยังก็ วันตี้ 18 เจ้า อ๋อ 18 ตรงกั๋น บ่ได้ไปหากั๋นแน่ เจ้า ของใผของมันเนาะ ฮะ เจ้า เออ เจ้า ขอบคุณอี่แม่นะ เจ้า เออ ลูกชายมันอยู่ไหนเดี๋ยวนี้ อยู่เมืองปาน บ้านแม่ย่าก่ะ อ๋อ อยู่บ้านแม่ย่าคำปู๊น เจ้าแม่ เจ้า แต่ว่าฝนตกอั้งอั้งว่ะ เออ อ้าง อ้างเนาะ สาธุนะแม่เน่อ เจ้า สาธุเจ้า เจริญพรแม่เครือวัน เจ้า นั่นอาจ๋ารย์มีกฐิน ได้ไปอย่างนั้นนะอาจ๋ารย์ โอ้ น่ะ วันตี้ 2 เออ น่ะ ของอี่แม่วันตี้ 2 ล่ะ เจ้า วันตี้ 2 เจ้า เออ ของเฮาวันตี้ 31 เนาะ อ๋อ จ้ะ เจ้า เจ้าแม่ ได้ไปน่ะ เออ ขอบคุณแม่เน่อ เจ้า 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 อ้าว บุญฮักษา ศรัทธาญาติโยม เวลาหมด หมดเวลานะ ก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุข ความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน่อ วันนี้ได้นำเรื่องราวต่างๆ อันเป๋นสารธรรมมาสนทนา มาอู้มาจ๋า ก็หวังว่าจะเป๋นประโยชน์กับศรัทธาญาติโยมตังหลาย ก็ขอนำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสัสดีจงมีแก่ศรัทธาต้านเจ้าทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง